평상시 아침에 일어나서 하는 그냥 체조거든요. 누구나 따라할 수 있고, 그리고 뭐 남녀노소 뭐 가릴 것 없이 그냥 온 국민이 알 수 있는 그런 아주 간단한 그런 체조예요. 아침에 스트레칭. 좌우로 왔다 갔다. 이거 하실 때, 스트레칭 할 때 막 목을 이렇게 돌리시는 분들이 있거든요. 근데 이렇게 하면 이 경추가 이렇게 서로 있잖아요. 붙어 있잖아요. 너무 과도하게 하면 오히려 디스크에 스트레스를 줄 수가 있어서, 저 같은 경우는 목을 돌린다거나 막 그렇게 하진 않거든요. 그래서 좌우로 왔다 갔다 이렇게 숙였다가 뒤로 넘겼다가, 이렇게 숙였을 때는 턱이 웬만하면 이 안쪽 있죠, 가슴 여기에 거의 닿으려고 하는 게 좋고요. 허리를 펴고 뒤로 젖혔을 때 거의 이 턱하고 이마면이 한 80도 정도가 나오는 게 정상이라고 보시면 돼요. 그리고 이제 목주름도 필 겸 손을 이제 두 손을 포개서 가슴에다 올려놓고요. 천장을 바라보고, 지금 햇빛이 정면으로 있어서 옆에 보고 할게요. 이렇게 천정. 이렇게 10초. 다시 한번. 이렇게 이것도 3번, 4번 하셔도 상관없고요. 저는 한 3번씩 하거든요. 근데 지금 햇빛이 너무 세서 전 2번씩만 할게요. 그럼 손을 중앙에 있었잖아요. 얘를 살짝 옆으로 놓고 이쪽 옆쪽으로 스트레칭이 될 수 있게 10초. 햇빛이 너무 뜨거워서 짧게만 할게요. 5초만 했어요. 그럼 반대 또 여기다 놓고 다시 5초 풀고. 그리고 저 평소에 이렇게 귀를 많이 좀 잡아당기거든요. 귀하고 얼굴하고 목 근육이 다 연결돼 있어요. 그리고 여기에 뭐 혈자리 같은 것도 많고, 그래서 여기 끝에를 잡고 가볍게, 너무 세게 당기시면 아프시니까 시간 되실 때 뭐 30번이던 50번이던 가볍게만, 너무 많이 세게 하시면 안 돼요. 이렇게 해서 이제 위에도 당겨주시고, 이렇게 귀를 접었다가 폈다가 이렇게 하시면 많이 아프신 분들도 계시다고 하더라고요. 그래서 계속 좀 많이 해주시면 좀 덜 아파져요. 좀 귀를 많이 못 살게 구는 게 굉장히 좋아요. 이렇게 당겨주고, 네. 그리고 손가락도 손 풀어서 오른손이 위로 올라가게 했거든요. 깍지 껴서 안에서 밖으로 쭉. 이게 안 되시는 분들도 많아요. 그럼 나는 요거만 된다 그러면 요렇게만 하셔도 돼요. 안 그러면 또 손목에 무리가 갈 수 있으니까 이렇게 쭉. 이것도 10초. 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 풀어서 반대 왼손이 위로 이렇게 발을 쭉 펴고 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 이것도 뭐 한 번 아니면 2번씩 이렇게 해주셔도 돼요. 손목 좀 풀어주시고요. 그리고 이렇게 손가락을 하셔서 배트맨 아시죠? 이렇게 해가지고 쭉 올려주는, 저 모자를 써서 그런데 이 손가락이, 세 손가락이 뒤로 넘어가요. 내 세 손가락이 내 어깨 쪽 뒤를 향하게. 그래서 턱을 받치시고요. 손가락 스트레칭 하는 거예요. 이렇게 해서 눈이 보이게. 저 눈 보이나요? 근데 의외로 이게 안 되시는 분들도 많으세요. 막 이렇게 되시거나 뭐 이렇게 되거나, 이게 동그라미가 눈 쪽으로 안 가시는 분들도 계시더라고요. 팔
스트레칭을 할 건데요. 보통 이런 스트레칭 많이 하시잖아요. 근데 이렇게 내 손가락을 잡고 하는 것보다는 이 엄지 있죠. 엄지를 같이 감싸서 스트레칭 하는 게 더 좋아요. 여기 이제 안쪽부터 해서 목까지 연결되어 있는 신경이나 근육들이 다 목이랑 붙어 있기 때문에 이 엄지도 같이 스트레칭을 하는 게 좋아요. 당겨서 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 반대로 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 이게 아주 간단한 스트레칭이긴 하겠지만 손목 터널 증후군이나 우리 팔꿈치에 엘보나 뭐 여러 가지 것들이 있잖아요. 그런 것들을 좀 예방해 줄 수 있고 좀 더 호전시키는데 도움이 많이 될 수 있어요. 이렇게 간단한 스트레칭이라고 하더라고요. 스트레칭이 굉장히 중요한 것 같아요. 헬스클럽에서 운동할 때도 마찬가지고. 그리고 어깨를 쭉 펴고요. 어깨를 한번 돌려서 살짝 내리고 이렇게 한번 올려보면 이 전체 팔이 저릿저릿하면서 당기시는 분들이 있으실 거예요. 그러면 조금 더 당기는 쪽을 이렇게 올려주시고 이게 중요해요. 손가락을 쫙 펴는 게 중요한데 대부분 이제 이렇게 올려보세요 하면 손이 다 안 펴지시고 이렇게 되시는 분들이 또 있더라고요. 그러면 뭐 가사일을 뭐 많이 이렇게 해서 너무 안으로 쓰는 근육들을 쓰다 보니까 이게 안 펴질 수도 있고, 저 같은 경우는 또 이제 헬스장 가서 운동을 많이 하거든요. 이렇게 하는 운동, 뭐 이렇게 당기는 운동, 이렇게 쥐는 운동을 많이 하다 보니까 아무리 스트레칭을 한다 해도 이게 잘 안 펴지는 경우가 있더라고요. 그래서 저렇게 많이 하는 스트레칭인데 팔을 펴서 손가락을 쫙 펴려고 노력을 한번 해보세요. 이 상태에서 팔꿈치 펴고 살짝 밀어주는 거예요. 그러면 여기가 막 당기거든요. 이 안쪽에 있는 신경까지 같이 스트레칭을 해줄 수가 있어서 근육도 스트레칭이 되고, 이렇게 해서 한 10개 정도, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 반대도요. 똑같이 어깨 펴시고, 이건 이제 이 상태도 이 동작도 마찬가지예요. 구부린 상태에서 팔을 이렇게 올리면 하나도 안 당기거든요. 그래서 허리를 곧게 세우고 가슴을 쭉 펴고 그 상태에서 올린 다음에 손목을 꺾어주는 거죠. 그럼 지금 좀 당기거든요. 이것도 마찬가지예요. 손가락을 쭉 펴는 게 되게 중요해요. 팔꿈치 펴시고 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 이것도 마찬가지예요. 전 오른쪽이 약간 더 당겼거든요. 오른쪽을 한 번 더 할게요. 가슴 펴시고 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 나는 뭐 이렇게 올려도 이렇게 올려도 안 당긴다. 그러면 손목을 꺾어서 이 상태에서 손가락을 쫙 한번 펴오셨다가 10초 있다가 내려오셔도 돼요. 손가락이 잘 안 펴지시는 분들이 계실 거예요. 특히 오른손을 많이 쓰기 때문에 오른손이 좀 잘 안 펴지거든요. 저도 이게 쫙 안 펴져서 연습을 좀 많이 했어요. 이렇게 쫙 펴려고 노력을 하시는 거예요. 한 뭐 5개에서 10개 사이 정도 이렇게 놓고 좀 한번 털어주시고. 이게 생각보다 되게 힘들어요. 그래서 뭐 한 2번, 3번 계속 하셔도 되고요. 저는 이거 한 번만 하고 이렇게 해서 발바닥 붙여서 이제 워밍업으로 고관절을 가볍게 이렇게 해서 앞꿈치를 잡고 상체를 숙인 다음에 한 10개 정도를 세요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟,
아홉, 열. 새가 같이 카운트를 세주는 것 같아요. 이렇게 해서 한 뭐 2번, 3번 정도 하시고요. 오른손을 여기다가 이제 바닥에 디디고 왼쪽 골반이 이렇게 좀 바닥에서 뜨게. 이제 이 상태에서 닿은 상태에서 골반을 돌려버리면 락이 걸려서 돌아가지 않거든요. 그래서 체중을 오른쪽으로 좀 더 써요. 그래서 발목은 그냥 살짝만 꺾어주고 몸 쪽으로. 그래서 왼손은 고관절에다가 올려놓고 이렇게 앞쪽으로 가볍게. 이것도 마찬가지예요. 막 이렇게 했는데 여기가 너무 뭐 아프거나 통증이 있거나 그러면 무리하지 마시고 그냥 가볍게만 해주세요. 저도 그냥 가볍게 정도만 하거든요. 이거는 뭐 저는 한 20개 정도 아니면 좀 뭐 시간이 있다 그럼 한 30개 정도 이렇게 해주고요. 예전에 교통사고가 한 번 났었었는데 고관절을 좀 다쳤었어요. 그래서 이제 재활도 좀 많이 하고 제가 운동을 가르치는 사람이긴 하지만 저도 이제 병원에서 뭐 다른 데서 아니면 저 혼자 또 재활 운동을 하기도 하고 그러면서 고관절이 좀 많이 안 좋았었는데 그래서 시작한 것 같아요. 이런 아주 가벼운 체조. 지금은 이제 다 나았고요. 뭐 러닝도 하고 이렇게 풀어주고 이제 옆쪽으로 가볍게. 호흡은 보통 움직일 때 숨을 내쉬는 게 더 좋아요. 10개만 해볼게요. 셋, 다시 또 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 이거는 한 뭐 10개에서 15개 하셔도 되고요. 뭐 이 상태에서 이렇게 살짝 내려갔다가 올라오셔도 되고요. 이거는 뭐 카운트는 지금 맨바닥이 하니까 뒤꿈치가 아프거든요. 그래서 매트를 깔고 하시는 게 더 좋을 것 같아요. 이렇게 숙였다가 올라오고. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 자, 10개. 옆으로 길어지게. 둘, 셋. 스트레칭 하다 보면 옆구리에 이 스트레칭 당김의 정도가 좌우가 다를 수 있거든요. 골반이 틀어지거나 척추가 약간 휘거나 그러면 조금 더 당기는 쪽을 스트레칭을 조금만 더 해주세요. 저는 이쪽이 좀 더 당기거든요. 그래서 이쪽은 한 15개 정도 할게요. 쭉 늘려주고 5개만 더 할게요. 하나, 둘, 셋, 넷, 다섯. 허리 아프신 분들 이 스트레칭 하시면 되게 좋아요. 중둔근이 약해서 뭐 허리 타이트해서 아픈 경우가 또 많거든요. 이렇게 숙여볼게요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열.